Hello, say hi. How are you? Good, how are you? Where you go? Where you go? I'm from here. Where you come from? United States. United States? Yes. Can you get out of here? How are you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 ?ແລະຈັກກາວໂຕນາຫາຍມີປະໃດນៅມີອີ່ນៅຈັ່ງນະຈະປ રેງຊູ້គេມີປະໃດນៅອັນນັ້ນຫມາຍຖາປ રેງໃດຫຼຸດຈ້າອັນນັ້ນຫາຍຊູ້ເອດບາດນະຫາຍຊູ້ອໍກອດອັນນັ້ນຫຽນອັດຈ້ອງເທີບາບນາງຫຼືມູ້ໂອ້ຍໄປແກអីវាថាធ្វើបាបខ្ញុំស្អីទៀតនោះបាទនិយាយថាបើខ្ញុំបើសិនខ្ញុំអ្នកថតឲ្យណៃចូលប្រេងណែហ៊ានប្រេងទៅខ្លាចស្រីបាទអត់ចុះដងអញដេញតែប្រេងហ៎ហ៊ានទៅហ៊ានទៅហ្នឹងបាទសើចសើចនិយាយមែនតើទៅហ៊ានខ្ញុំតែពីមុនខ្ញុំវាចេះតែខ្លាចឥឡូវស្អីខ្ញុំខ្លាចហើយបាទអត់តែប្រេងតែឯងណាតែតែឯងទៅតែខ្ញុំនិយាយខ្មែរខ្ញុំវាអត់ចេះនោះអាចស្រួយនោះខ្មែរឯងប្រេងខ្មែរហ្នឹងខ្មែរខ្លាចដឹងនោះមកបាទលេងបាទហូចចាឥឡូវបើសិនជាឃើញគេនៅតែឯងបងកំផងធ្វើម៉េចហ៎បើឃើញគេដើរតែឯងបងធ្វើម៉េចដល់ហៅសួរគេអូនផ្លូវនេះទៅណាអីទៅណាចាក់លេចចាក់កើតទៅណាហើយមានប្តីនៅមានអីនៅចឹងណាទៅប្រេងទៅសួរគេមានប្តីនៅហ្នឹងមិនមែនថាប្រេងទេលោកចាអាហ្នឹងគេហៅជួយអីបាទអ្នកជួអកតអរហៀណាត់អញវាអត់ខ្លាចទេខ្ញុំនិយាយទេខ្ញុំមិនមែនថាឌឺម្ដងឯងថាអត់ហ៊ានទៅឲ្យចង់ឲ្យទៅឌឺមិនមែនថាឌឺចឹងទេនិយាយថាក្លុកគាត់ចោះទៅគេស្គាល់តែដល់ឯងគេហ្វេសស្គាល់អើមិនមកមកគេហ្វេសស្គាល់ទេលើលើបងអីឧទាហរណ៍ចែបងខ្ញុំចុះទៅគេបើគេអត់ស្គាល់នេះពេលនេះយើងទៅប្រេងទៅប្រេងខុសគោដៅគោមិនទៅមែនតែខុសគោដៅបើឃើញគោដៅយើងហើយសំខាន់យើងមានថ្មីមុតនឹងការចាក់គេអត់ងាយខ្ញុំវាខ្លាចនិយាយគេលេងណែវាលាក់នោះណាហើយសាហាសាទេសាសាប្រេងច្បាស់ហើយតែម្នាក់យើងមានថតហើយប្រេងលោកប្រេងលោកបាញ់នេះអូមកទៅប្រេងលោកហើយញ៉ៃៗក្លុកដល់បែកជើងដាក់ណែអាចធ្វើដាច់អាចតិចណែសបែកជើងលោកហ្នឹងមានបែកជើងអស់លោកអត់បែកជើងមែនទេបាទបាទហ្នឹងហើយបាទអូបងទៅភាពអូនលេងអូនឯងអូនអូនឯងទៀតចូលទៀតចូលមែនមកឲ្យវាចូលប្រេងមកអូនឯងអូនឯងសួស្ដីអាចថតឲ្យតិចបានអត់សំភារឯងលេងតិចបានអត់បានទេចឹងហ่ะអឺឥឡូវក៏អហិនទេនិយាយថាគេស្គាល់បាយគ្រប់គ្នាគេថាគេអហិនចូលកាមេរ៉ាទេអៀនណាវាបណ្ដាលមកអគាត់កំពុងຕົកសាច់រឿងប្រុសស្នេហ៍គាត់មកអង្គុយដើម្បីមកឡងដើម្បីត្រូវលូតទឹកលូតទឹកសោះយើងមានតែមួយទីយ៉ាងទេបងគេស្គាល់អស់ហើយត្រោតតែកភ្លើងយកតែកភ្លើងយកណាណាប្រាំងប្រាំងប្រាំងតាមើលប្រាំងយើងវាអត់ចេះនិយាយប្រាំងទេទៅបាយចាញ់និយាយណាដូចមួយម៉ាស្ដួយនោះស្អីមកធុយធុយមកសុលមាស្អីនោះប្រាំងមានធុបតបើសិនណាងទៅប្រេងមកជើងបាក់កណាមើលម៉េចនោះ2ម៉ែត្រដឹងហ៎2ម៉ែត្រដឹងដឹងអួយនោះទៅដើរទៅយាយអឺណានេះនៅគេថាស្ទឹងមានជ័យស្ទឹងសៀមរាបហើយឥឡូវនឹងមិនដឹងតែគេយកឡានយកអីមកតាំងលើនេះដើម្បីអីថ្ងៃប្រជុំសោះថ្ងៃប្រជុំដឹងយ៉ាងដែរបងនោះគេគាត់ថាឡានសិនម៉ូតូធំអាម៉ូតូត្រីបចូលមិនចូលភ័យអាម៉ូតូធំនោះឡានសាក់ឡានអារបៀបពីដើមអាកាលីហីអាកាលីហ្វុញណាដឹងអីអូអានេះកាលីតែនណាយីទេណាហើយអានេះគេហៅថាវេទិកាចេះហៅតាមគេទៅដឹងវេទិកាអី
นี่ยห้องเครื่องสเครื่องวิทยาสุดยอดไม่เนี่ยน่าถือเปรงบ้านนะเนี่ยสกอร์เราเปรงบ้านมาเทียบกันอ่ายังไงจดเตอร์นู้นมาจึงปากกอบปากไหนตาตาตาอะไรเฮ้ยตาแปลงแปลงจีกังตาเฮียนะโอ้ยอาไม่เชื่อไทยไหนโอ้ยเฮลโลซ่าฮัลโหลไอ้เจ้าแต่มวยไหนบุ้ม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 อาบัสติกด้วยแปลงใส่มาเนาะเฮ้ยดูน้ำตาเฮียนะหนูแรงอ่ะหนูมองใส่ซะหน่อยไปยืนเธอสลับไปก่อนโอ้ยโอ้ยเฮ็บมี่โอ้ยนี่กูบอกปากรังสลบโอ้ยเนี่ยรังกายกูแล้วยังไม่เคยกินเนี่ยเนี่ยอ่ะเธอสลับกูไปดักไทยบุ๋นหนูอุ้ยอะไรวะอุ้ยสั่งแล้วเธอ excuse me อย่าแต่บอกต่อเมื่อเจงสมาร์ทเพิ่มอาแต่บอกอือฮึเฮลโลซี่ Hi How are you How are you Where are you Where are you I'm from Where you come from United States United States Yeah ไปมาป้องจะทำไมเออมึงจะใครท่าเฮ้ยไหนเฮ้ยนั่นมันบอกมันดังใจสุดเลยแบบยมใจขมายก็เศร้าอยู่ว้าเออนี่เนี่ยบางดาวมาจำมือที่นี่มาจะจำมือที่นี่จังที่นั่นจะบ้าจังเธอดูแล้วนะจะมึงกับช่วยอยากดูด้วยแท้เธอดูแล้วนะใส่อ้อยอ้อยสู้สู้กงสภาพล่างโอ้ยใหญ่รู้มั้วเอาเงินดีเท่าดูว่ะมึงมุกรังลูกกาดผมมุกเข้ามาเต้มาทักนกแปลงอะไรไปเธอดูกับรังกับก้อนเลยฮะเฮ้ยเฮ้ยเฮ้ยมาดีละใครไอ้ยาอันนั้นเป็นเพี้ยนได้ไอ้จิตทุมันนอมอะไรอันนี้บ้องสลังย้อนตาโตฮะตาโตตาโตตาโตเกี่ยวกับกล้องกล้องเต้ไม่จบเนี่ยอินเนี่ยอินเลยแล้วก็บอมแล้วอะไรจำเป็นแปลงดาวมันเอาได้ใบยังเพิ่มเหรอมันเธอเห็นมีเห็นมีอ่ะดูมันเธอได้ใบชาโก้อ่ะเป็นคนมันยังอ่ะอันติดแรงน้องเลยเอาอันจะเธอดูมันรักเห็นมีเห็นมีก็เบี้ยเห็นมีไม่เคยจังก็บุ๋งไงจับบอกอันยังบอมบอนเมื่อเฮาตะกายอดสะนี่เชียงภิวมาเอาภิวกูจําบังเกมซั่นให้แล้วบอมบอนช่วยกดจําเบิ่งเอาจังจําให้จังไคให้จังละมุนสอดจิ๊ดไอ้เนี่ย5บ่หมดไอ้นี่บ่นี่ไอ้เกบาเบอร์ให้ให้โซบาเบอร์นี่ให้มื้อให้แล้วบอมเนี่ยบอมบอนแจ้งบันทานชีวิตชีวิตจริงกับสัตว์มันสูงเลยเนี่ยเราบอกเลยมาเราจริงก็ไปเก็บไปยังจังโอ้มาเลยมาเลยมาเลยมีอยู่จิตสตาร์จอนนะมีอยู่จิตสตาร์กลมดำดามาดามาเมื่อไหร่จะดามกเจ้ยบังเจ้ยเจ้ยเจ้ยอ
สกินนบงปีเรียงเนี่ยรูดชลึกปนน้ำเลยอยู่ใช่ไหมชลึกเนี่ยอัดกระใบเพราะมันชลึกไงใส่อัดให้บ้องนู่นน่ะลูกสักใบใกล้อย่างนี้เองปนน้ำกินจับกระใบจับมันจะเลือดได้ไหมนั่งตื่นกระใบท่านไหนปนบุญน่ะกระใบท่านไหนปนบุญจะท่าอังกฤษเดียมุกซ้อได้มาประเดี๋ยวได้ยังตันสกนกูดันพองตันสกนกูดันได้ก่อนไปมึงเป็นมุสโกไหมมึงพอจบตอนอุจิบีวีขับเทือกแต่ยังมุนแจ๊กพอได้ยังจมโตปุ๊บเล่นก็เบี้ยยังมาแต่หึ่งไงไงจะกินมันแบบมันอะไรเงี้ยจัดท่าเป็ดสันซ้อนอ่ะห้องมันจัดท่าด้วยโอ้ยปัดเอาไว้ไอ้กระไรเนอไอ้กากระบดเนี่ยไอ้กากระบดเนี่ยเละเละเป็นเด้อนี่ทองสมอสแน่เนอะนู้นยังทองของเดียบอกโอ้ยอ๋อคืนอ๋อลุยอ๋อกะลิยะนั่งกับเบิร์นนั่งกับเบิร์นฮึอ่ะห้องลุยดอกผิงกาหน้าจะลุยดอกหนูเอาชุดบาดังเลยจะไล่ไหมเหนื่อยมีเหรอมึงเอออ่ะห้องลุยดอกผิงกาไม่เข้าห้องไม่หยุดห้องชุดบาดังเฮ้ยไอ้ยาของว่าเราต้องเชี่ยวแต่เชี่ยวคือดอกดังอ่ะห้องลุยดอกนั่นอยู่สบายร้านบกนางไงมันเลยนอไปเนี่ยที่ต้องมีงานมันได้เฉลยเลยมึงเฉลยเลยเอาไอ้ดอกผิงกันมึงคลอกในเงี้ยเนื้อมึงก็บ้านเล่นเชี่ยกันได้ตอนนี้ปัดตะลุงได้ก่อนตึงเลยเนี่ยมันได้เล่นตะเชี่ยมันปัดเนี่ยชาชูเตี้ยฮะกระไรสีกันบ้างเขาใหญ่กระไรสุพรรณทอมดักโรบมาทีนะทอมดักตุ๊กจังพิ้วไปที่ไงนู้นยายแม่นี่ยายท่าบองสันสักนึงนายเบิดหมดกันไงน้องแม่เลยพอดเลยอันเคยอืมสองคนเอาเอาดักมาแบบนี้มือโน่บ่มาวิดโอสวาหนูจับมาบองอาจงกับตัวยิงนานกันเถอะเฮ้ยเออใจมืออ่ะวิดีโอฟ้าญมปุงญมมุ่ยดิสงามปุงติยะเฮ้ยจับไอ้ฮะทําไมอันนั้นจะอันนี้สมาร์ทบัดกล้องให้ความสงบความตุบบ่ได้ไปทําไมอย่าเพิ่นทั้งสงบให้โดยนะทําไมอันบายอ่ะนี่มาตั้งแต่มีลุยทอดเด้มีลุยทอดมั้ยอันไหนสมาร์ทบัดกล้องตะเปนนี่วิธีเออจับบัดเออมื้อจักมาเกยอาจมื้อกิสกรีนซอดเหมือนอันไหนกะเอานูเหมือนสมาร์ทเหมือนอันนี้นี่แหละบ่าวอ๋อแล้ววิดีโอเนี่ยคืออ่ะสมาร์ททําไมเนี่ยวิภิญญาวิญญาณใจมันถึงแม้กูถึงเนี่ยญมหาวิญมหาตามไหนเคยยินดังเจ๊กมวยให้หน้าพี่อันนี้แจ๋แม้จําไม่ใหญ่ฮาวิเอ่ะชื่อไอ้บ้างชื่อไอ้ปะนางบ่ได้เหยบ่เต้ชื่อไสเก้บาลีอะเบลีเอ้ฮาวิเบลีอัดฉลายเบลีอัดฉลายเป็นถึกไปถึกอันยมกันตู้ซับยมจ้องตอตามพี่ได้ไงนั่งนายเธอเป็นนายสงาไปมั้ยเอาไปสงาป่ะเรียกไม่ได้เออใจยมยมปุ้งโชว์ตาโกจ้ะแต่ไปเลือดเล็งคลอยเวียนลุงโลอยู่แต่เป็นคลอกเรียกไม่ได้เรียกไม่ได้เจ้า
ยมใหญ่ตาตะไคร้สาเลยยมอัดจมูกมาเลยเธอสงบลองเถอะโดยอย่าโดยเบ๊ะเบ๊ะด่ามองอ่ะว้ามาสมดังที่มามาโว้ยปีบดำดังโม่ไอ้ใจผู้ใดตึมสกอตเนี่ยไปสกอตละไปกี่โอ๊กบาลมาดงออมเยอะเยอะเยอะจูดตอนแท้ยมยมจูมุนห้องจูคอยยมจูไหลจูอ่ะจันใช้จูมุนห้องจูคอยแต่เป็นจันใช้บริษัทพร้อมแต่เป็นไปเที่ยวมาเป็นเต้สวัสดีคุณสำหรับการโจทย์ตัวสนาวีดีโอระบบขยมคอมเพล็กซ์ไลค์เพ็กฟอลโล่หนังเซียมไปพ้องบ้องบ้อง